이 읍래에 나왔더니 도로변에 너무 예쁜 꽃들이 많이 피어 아유 꽃이 너무 곱고 예쁘죠 이건 아직 꽃이 안 피었고 이 꽃도 예쁘게 피었어요 응 이거 흔한 칼레이션 패랭이꽃 같은데도요 섬세하고 예쁘죠 아 저기 도로변에서 너무 예쁘죠 너무 예쁘죠 너무 예뻐 너무 예쁘게 피었어요 너무 예뻐요 너무 예뻐요 일본 25초 끊을게요 너무 예쁘죠 너무 예쁘죠 너무 예쁘죠